경북 봉화군 아연광산에 고립됐던 노동자 2명이 무사히 구조됐습니다. 모닥불을 피우고 커피 믹스를 먹으며 아흐레를 버텼는데요. 갱도 밖으로 걸어서 나올 정도로 건강한 모습이었습니다. 현장에 취재기자 연결합니다. 허성준 기자. 네, 경북 봉화군 아연광산입니다. 네, 노동자들이 극적으로 구조됐습니다. 몇 시에 구조된 건가요? 네, 어젯밤 11시쯤입니다. 수직갱도 지하 190m 지점에 고립됐던 노동자 2명이 극적으로 구조됐습니다. 제 뒤로 보이는 갱도에서 구조대의 부축을 받으며 걸어 나왔습니다. 사고로 갱도에 갇힌 지 221시간 만입니다. 조장 62살 박모 씨와 보조 작업자 56살 박모 씨인데요. 각각 가슴 통증과 어지러움증을 호소했지만 건강 상태는 양호한 것으로 확인됐습니다. 구조당국은 어젯밤 10시 40분쯤 막힌 구간을 뚫고 구조 예상 지점에 도달했습니다. 갱도가 개통된 것을 확인하자마자 동료 광부가 달려가 노동자들을 찾아냈습니다. 두 사람은 사고 지점 근처에 있는 넓고 평평한 공간을 찾아 대피해 있었고요. 체온 유지를 위해 비닐을 치고 모닥불을 피우고 있었습니다. 작업할 때 들고 갔던 커피 믹스와 갱도 안에 흐르는 물을 마시며 버텼습니다. 또 발파 소리를 들으며 구조대가 오고 있다는 희망을 품고 서로 의지하면서 기다린 것으로 전해졌습니다. 구조당국은 그동안 두 사람이 고립된 지점을 두 곳으로 특정하고 생존 반응을 확인해 왔습니다. 이와 동시에 사고 갱도 옆 폐쇄 갱도를 뚫어 구조 통로를 확보하기 위해 노력해 왔습니다. 동료 광부들이 앞장섰지만 막힌 구간이 많아 어려움을 겪어왔습니다. 두 사람은 지난달 26일 오후 6시쯤 경북 봉화의 아연채굴광산 수직갱도에서 흙더미가 쏟아지면서 고립됐습니다. 지금까지 경북 봉화군 아연광산에서 YTN 허성준입니다.